특별했던 나를 와봐 기대한 건 너 나를 가울 앞에서 소선이게 만들어버린 너 예전에 너 정도 안하고 대충 있던 나인데 이젠 어울리는 옷에 관심이 더 생겼어 너의 계좌 보이려 맞아들하고 뭘 입을까 고민을 하는 나 예뻐지고 싶어 너를 처음 본 순간 너만 보게 하고 싶어 다른 곳은 보지만 예뻐지고 싶어 더 빠져들도록 다른 사람이 오지 못하게 예뻐지고 싶어 친구들이 나보고 변했다고 말을 하면 나를 비웃고 근데 나는 내가 변할 줄은 몰랐어 너 때문에 내가 변할 줄은 몰랐어 예뻐져라 예뻐져 너만 내게 빠져들 수 있게 예뻐져 예뻐져 멘다 너만 말아 너는 내게 약을 잃은 때는